동기 눈을 찌르고 그러냐? 죄송합니다. 코 고는 거 그 걱정 안 하셔도 될 것 같아요. 자기 전에 코에 꽂고 자면은 그 코 고는 소리가 아예 안 들린다고 합니다. 그래, 예. 실명 씩씩하네. 아닙니다. 준비 다 했어? 예, 그렇습니다. 준병, 호구리 잘 찼어? 아, 예, 여기 준비됐습니다. 자, 불 끄겠습니다. 저 진짜 되는 거 맞아? 오, 진짜 되나 보네. 아, 좀 이제 진짜. 답변 절까지 깨면 어때요? 깨워 지금. 잠깐만, 쟤 소리 쉬는 거 아니야? 끼워야 되는 거 아니야? 뭐야, 지금 떨어져 나간 거 같은데? 잠깐만, 이제 안 건다. 걔 거대지 마. 알았어.